আর গোটে প্রশ্ন করিছন কানা গো বাবু যে কোটি বস্ত্র কৃষ্ণ ভগবান দ্রৌপদীকে কাহিকে দেইथिले দিনে কেনতা হইছে কা হইছে বাবু গো আর এটা তো দ্বারিকার কথা এইটা তো দ্বারিকার কথা ওই গো বাবু দিনে অষ্টপাট বন্তির সঙ্গে সেনন্দর বেঠা গো অষ্টপাট বন্তির সঙ্গে সেনন্দর বেঠা গো এটা তো দ্বারিকার কথা এটা তো দ্বারিকার কথা कृष्णंकर अष्टपाट वंशी कि 8टा पत्नी 16 शस्त्र गोपीर भितर भी से माने श्रेष्ठ पाटरानी से 8टा पाटरानी का बोलुछन आगो रुक्मणी बोलुछे मोर भोली सुंदरी नहीं और सत्यभामा बोलुछे मुई सुंदरी अटई सखा रुक्मणी बोलुछन मते मोर विवाह होतिलार मते नै करी धरी कर पले आसे आर मोर भलिया हाके भल नि पाबार है मुई ना बेसी सुंदरी अछि मुई बेसी सुंदरी अछि अष्टपाट वंशी भितरे बोलुछन आर सत्यभामा कहूछन का बोलुछन जे मुई जनता दिसु जे मुई सदा सर्वदा तेनारे गले कृष्ण भगवान नै करी मते बेसी भल पाउछन आर मोर भलिया सुंदरी ब्रह्मांड नै न कहूछन इदा अष्टपाट वंशी ताकर गुडी गुडी गर्व करूछन नै चुली जे कृष्ण भगवान के अष्टपाट वंशी कहूछन जे हमर ये 8टा नारी भितरु तोर 8टा पत्नी भितरु सब ठानु कहा के भल पास कह ए गो बाबू कृष्ण भगवान कहले मुई तुमके कहा के भल नि पांगो आर मुई जहा के भल पासी तुमे निजे जानबो बोले यार कृष्ण केनता कोले आगो मर्धन आगो दिने श्री कृष्ण गो पुरी परिबा काटिले आर जानी जानी कटोरी रे अंगूठी काटिले जानी जानी कटोरी रे अंगूठी काटिले तांगर अंगूठी के काटी देली कृष्ण भगवान निज अंगूठी के काटी दै छन अंगूठी के काटी देली होय केनता जेते बेला काटी देले कृष्णंकर रक्त धार बहि जाउची से रक्त के बंद करबा लागि कहार क्षमता नहीं हेबार आगो मर्धन एगो बाबू आगो अष्टपाट वंशी मने रक्त के देखंती अष्टपाट वंशी माने रक्त के देखंती अष्टपाट वंशी माने रक्त के देखुछन एगो बाबू हेला की हेबी बंदली करी पारुछन के हाथ के धरी पकौछन हेला कृष्ण को रक्त बंद नहीं हेबार की से स्थान के थिले आगो से ही स्थान द्रौपदी जे थिले प्राण धन वस्त्र काटी देले तांकर पुन तग पुन वस्त्र काटी देले तांकर पिंदिला बसन समस्त देखुछ हेले के हेले वस्त्र टिके आनि के बांधी देते आंठी रे द्रौपदी से स्थान रे जते बेले थिले देखि देली कृष्ण भगवान और रक्तमय हे छै केतेले बंद नहीं हेबार आंठी रे निजे काटी हे दै जन जानी निजे माया कर द्रौपदी तांकर पिंधिला वस्त्र के चिरी पकालर कृष्ण को आंठी रे बांधी दै जते बेले बांधले कृष्ण भगवान का बोलथिले आगो द्रौपदी गो तुई रखिलु महत
নন্দর সুত তোমার মহত রখলু আজি হয়ে হয়ে অষ্টপাট বংশী মানে সমস্তে দেই করে মুখে ফেসকেই দউছ হয়ে গো বাবু কার মনে পান্টিকে নেই নেই ন হয়ে হয়ে কৃষ্ণ কইলে অষ্টপাট বংশীকে মোর পত্নী হেলে বি তোমার কেড়ে গর্ব আছে মোর আংঠির রক্ত টিকে বাহারলা মতে বন্ধ করি নি পারলো তোমার বস্ত্র টিকে চিরিকি বাঁধি নেই পারলো দ্রৌপদী মতে যেতে বি ভাল পাইছে আর দ্রৌপদী কে বি সেতে ভাল পাইছে হয়ে হয়ে তেণু করি কহুচন কাকে অষ্টপাট বংশীকে কা বলি করে কহুচন কা বলুছ আগমর্ধন আরে ধীরে দ্রৌপদী কে দিলে দুসা উলগ্ন করিব হয়ে হয়ে দিগো হয়ে গো বাবু এই সময়ের কৃষ্ণ ভগবান দ্রৌপদী কে কা বলুছন কা বলুছ আগো তোর বস্ত্র দেই দ্রৌপদী দেবী গো মোর রক্তকে বন্ধ করিল মোর রক্ত বন্ধ করি দেল তোর মানে কোটি বস্ত্র দেমি গো সেই কালে আদি মূল তোর অপমানে মুই কোটি বস্ত্র দেমি গো সেই কালে আদি মূল দ্রৌপদীকে কহিলে গো দ্রৌপদী হয়ে হয়ে এই অষ্টপাট বংশী খাই করে মোর রক্ত কে বন্ধ করি নি পারলি হয়ে হয়ে তুমি যেতেবেলে তোমার কোন কানি চিরি করি মোর রক্ত কে আজ বন্ধ করে দেইছ হয়ে মুই শান্তা তোমাকে দিলে কোটিয়ে বস্ত্র প্রদান করমি দ্রৌপদী পচারিଥିଲେ প্রভু কেবে সে বস্ত্র দেব মতে টিকে মতে কহিব প্রদান কর এই সমাজরে কা বলিଥିଲେ কা বলিছিলে কৃষ্ণ ভগবান আগো জ্যোতিষী দেব যে আর পোষা খেলে তোমাকে হারি দেব গো দ্রৌপদী সতে হারি দেব গো দ্রৌপদী দুঃশাসন বীর অত্যাচার তত্যার করি দেবা গো দ্রৌপদী দুঃশাসন বীর অত্যাচার তোমাকে আর করিবা দেখ দ্রৌপদী আগমর্ধন হয়ে হয়ে সেথির লাগি বলি দুঃশাসন অত্যাচারী যেতেবেলে দ্রৌপদীকে উল্লগ্ন কলা হয়ে হয়ে কৃষ্ণ ভগবান কোটিয়ে বস্ত্র প্রদান করিଥିଲେ আগমর্ধন হয়ে গো বাবু আর যদি অবিশ্বাস অতি গো সজনীর দেখিব মহাভারত তুতি গো দেখিব মহাভারত মহাভারতর সভা পর্বর কথা গো মিথ্যা বচন নুহেত